প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। আমরা আজকে গোবিন্দগঞ্জ বাজারের একটা দৃশ্য আপনাদের সামনে উপস্থাপন করেছি। এক নজরে গোবিন্দগঞ্জ। আপনারা দেখেন, গোবিন্দগঞ্জের এই মুহূর্তে বা এই সময়টা কিন্তু গোবিন্দগঞ্জ পানি আছে। পানি এবং করোনা মহামারী সব মিলিয়ে বাজারের অবস্থা, সামনে ঈদ, বাজারের অবস্থা এবং পরিস্থিতি কী, এই বিষয়টা আমরা আপনাদের সামনে উপস্থাপন করছি। আশা করি আপনারা আমাদের এই অনুষ্ঠানটি উপভোগ করবেন। গরু বাজার সামনে আমরা এখন আছি, বাজার দেখাইলাম, একটু বাজার দেখাই, এরপরে যাইমু গরুর বাজার। রবি চৌধুরী, অপেক্ষা থাকুক্কা এবং গরুর বাজার দেখার লাগি আমরা গোবিন্দগঞ্জর বিশাল এই বাজারো আছি আমরা। আশা করি আপনারা দেখবা, উপভোগ করবা। ফামিয়া মেইল ভাই আব্দুল কাদের। ব্যবসা কিলা চলের? মান্দা নি? মানুষ নি দেখি, যত মানুষ বাজারো। বেচা কিনা নাই নি? ভাই, কিতা বাজারো নি? দেখাত আইছইন নি? দেখলাম বাজারর অবস্থান কিতা। মানুষ কম নি বাজারো? মানুষ তো আছে, বিক্রি কিনি কম। বিক্রি কিনি কম কেনে তে? মানুষ তো বাজার করতে করি আয় বাজারো, না কিতা? বন্যার অভাবে মানুষ, অভাব আছে। বাজারো তো বুঝা যায় না বন্যার অভাব আছে করি। না, না, আছে, আছে। আছে নি? প্রচুর। মানুষ বেশি, লওয়ার মানুষ কম, খরিদার কম। খরিদার কম। এমনি দেখা লাগে মানুষ বেশি। এই এলাকাত কেমন পানি আছে? পানি আছে। এখনো আছে নি পানি? এখনো আছে। নদীর পার এখনো বাইছে না। আর এই এলাকায় কোন এলাকা বায় পানি বেশি এখন বর্তমানে? বটরখাল পাইছে এই সাইডে। বটরখাল কোন সাইড? ওই সাইড, দক্ষিণ সাইড। এই সাইড তো, দুই সাইড। এখনো বাড়িঘরো পানি আছে নি? পানি, ঘরে পানি আছে। কোন দিকে গেলে বেশি পানি পাওয়া যাইব? পানি আপনি মইনপুরর লামাত গেলে পানি অইয়া বেশি। মইনপুর তো বেশি দূর অই। এর আগে তো আছে, বা গঞ্জখোলা এগুলো তো মানে এগুলা দোলাবাজারর রোডে কইরা নি না কিতা? দোলাবাজারর রোডে কইরা। এর আগে আছে নি পানি? মানে ও রোডে শিবনগরর পানি নি? গ্রামো পানি নি? আচ্ছা। যাই হোক, আসলে সুনামগঞ্জ বন্যায় কবলিত এলাকা বেশি এবং ক্ষতিগ্রস্ত বেশি। আমরা আজকে বাজারর একটা দৃশ্য দিলাম, আশা করি আপনারা যারা আছইন অবশ্যই বুঝতা পাররা যে বাজার, অয়, গরু বাজার আমরা পরবর্তী দেখানির চিন্তা ভাবনা করাম। এটা হলো কি গোবিন্দগঞ্জ বহুমুখী উচ্চ বিদ্যালয়, সিলেটের ম্যাগাজিন। হয়। চাচা, ব্যবসা চলে নি বা? চলের? আচ্ছা, অবশ্যই না। খোলা দোকান এগুলা, আপনারা দেখরা, খোলা দোকান। এই সাইড হলে খোলা দোকান সব। এটা কিতা বা আছে, বাকর নি? খোলা বাকর কত করে কেজি? 100 টাকা। 100 টাকা নি কেজি? 100 টাকা। বাজার এখন কিলা চলের? চাচা, কিতা ব্যবসাত নি? জি না। তে বাজারো নি? জি, বাজারো না, তো দৌড় লাগে। পানি উনি নাই নি বাড়িত? জি, পানি তো আছে রে বাবা। কোন গাঁও বাড়ি? বাড়ি গোবিন্দনগর বা। গোবিন্দনগর পানি কেমন? পানি আছে রে, কত তো পানি। গোবিন্দনগর ও হউ সাইডে পারো নি? হ্যাঁ, ও ভাই, ও ভাই, ও ভাই। ও রোডে দি? রোডেও পানি নি? জি। পানি তো কমে আস্তে আস্তে। আস্তে। আমরা এই পানি এটা তুলে তুলে দিলে না, ওটা ইয়া। এখন আছে নি পানি? ওনা আছে না, যে ওরা, ও নিকা যাও, কিন্তু বন বড়া ভাই নিয়ে না যাও। জি, কিতা বাবা? হ্যাঁ। পানি বেশি নানি করে ধরা আছে। জি, জি, জি। এটা বহুত ক্ষতিগ্রস্ত মানুষ আছে। যাই হোক, গোবিন্দগঞ্জ। এখানে বেটা, বেটা কিতা বেমার নি বেটা? না, এটার লাগি মালও কম না নি রে অবস্থা। আমার চলে কম, মালও কম। যাই হোক, আমরা গোবিন্দগঞ্জ বাজার আপনারারে একটু দেখার চেষ্টা করি। আর সাগর ভাই, ফরম আরব আলী, কল মি, আলী উস্তাদ। আচ্ছা, আচ্ছা, আরব ভাই কল দিমুনে। লাঠের আর ভাই গরুর দাম দেখাউক্কা। যাই হোক, আমরা চেষ্টা করমু দেখানির লাগি, আপনারা লগে থাকুক্কা। আমরা বাজারর একটা দৃশ্য দেই, পরবর্তীতে আমরা বাজারো যাইমু ইনশাআল্লাহ। বাজারো গিয়া বাজার দেখানির চেষ্টা করমু। হ্যাঁ, লাইভও দেখাইলাম, লাইভও দেখাইলাম। চলের নি ব্যবসা? কেমন চলের? বেশি নায় নি? বাড়ি কোন গ্রাম আপনার? এটা কোন রোডে দিও? গোবিন্দ পারো নি? পানি নি, পানি নি ভাই, পানি। বাড়ি ঘরো পানি নি? আচ্ছা নি। আর এই সাইডে শিবনগর, ওই সাইডে পানি নি? গ্রামে অত পানি নি? পানি কমের নি এখন? হালকা হালকা কমের। যাই হোক, আমরা বাজারর লগে লগে আমরা দেখাইরাম, হ্যাঁ? কোন দেশি বলতে? সোমবারে আইতে আইতে অত পানি, অত পানি। শুনা না, বাজারো পানি আছিল। হ্যাঁ, অনো অত পানি আছে। হ্যাঁ। চাচিরে লই আইছিলেন না একলা আইছিলেন? চাচি না, চাচি তো আর ওটা আমরা পারতাম পারি না, দাদা। অনে তো না, তোমারে পাইছি। ও দাদা। তাহলে চাচির গফা, চাচার দুঃখ। ফুতাইল দি? হ্যাঁ, বুঝছি। বাজারো পানি আছিল নি? বাজারো পানি আছিল? পানি আছে। হ্যাঁ। বাজারো নি? ইয়া আল্লাহ, তো আমরা মিস করলাম না নি? এগু কিতা আছে, এগু? এগু ববি, এগু খাইনি না বরন দিন? যে সুন্দর আম টাঙ্গাইয়া রাখছো রে ভাই, বুঝা গাছো ধরছে, হ্যাঁ? যাই হোক, লগে থাকউক্কা, আমরা কমেন্ট পড়মু। আব্দুল সালাম ভাই, গরুর বাজার কোন সময়? গরুর বাজার তো চলের মনে হয়, না নি? গরুর বাজার চলের। গরুর বাজার তো গোবিন্দগঞ্জ বড় বাজার না ছোট বাজার? আজকে এই সাইডে আর কোনো জায়গাত বাজার নি গরুর বাজার? খালি গোবিন্দগঞ্জ নি? ছাতকো তো কিতাবা নাই নি বাজার? ছাতক গরুর বাজার অয় না নি? কই কি বারে? শুক্র আর রবি নি? এই বাজার দক্ষিণ সুরমা না উত্তর সুরমাতে? এই বাজার অইলো গোবিন্দগঞ্জ, গোবিন্দগঞ্জ উত্তর বুলে। যাই হোক, আবার দেখউক্কা গোবিন্দগঞ্জ বাজার, আমরা বাজারর দৃশ্যটা দেখাইরাম আপনারারে, লগে থাকউক্কা। হয়, হয়। গোবিন্দগঞ্জ বাজারর, প্রচুর বড় বাজার, সারা বাজার দেখানি অসম্ভব অই যাইবো। আমরা আজকে ও সাইড থাকি দিরাম আপনারারে, আপনারা লগে থাকউক্কা। কোনটা? ওগু মসজিদ নি? এগু, ও, এগু মসজিদ না নি? এটা অইলো বাজারর মসজিদ। যাই হোক, হোটেল মোটেল আছে। কিতা খবর, ভালা আছো নি? কই থাকি আইরায়? গরু কেউ কিলা চলের নি গরু? হ্যাঁ। ভাই রবি চৌধুরী, ভাই গরু কই? আমরা এখনো গরুর বাজার গেছি না, তবে আমরা এর আগে বাজার দেখাইরাম, আপনারা লগে থাকউক্কা। এর আগে লগে থাকউক্কা। গরুর বাজার আসলে এখনো পানি উনি লামের না, গরুর বাজার তেমন সুবিধা নাই, না নি? গরু তো এখন বেচা কিনা কম অইবো। গরুর বাজারো আর না, আমরা গরুর খবর আমরা ও মাসুর কাছে লইরাম, দেখি চেষ্টা করমু আমরা পরবর্তীতে। আপনারা কার ঘর, আপনার ঘর নি? কোন গাঁও আপনার বাড়ি? হ্যাঁ? আটু পানি আছিল, এখন পানি আছে নি? কমছে নি? এই সাইডটার পানি রইছে নি? এবো রইছে নি? এটা কোন রাস্তায়? ও, বুড়াইগাঁও রাস্তা ভাই। আচ্ছা, হবায় নি বুড়াইগাঁও রাস্তা? ও, হ্যাঁ। ভাই, কিচ্ছু মাতাইলা নি আমরারে? দেখি মিলে এখানে মাঝে। মার্কেটর অবস্থা ভালা নায় নি? কেনে ভাই, ব্যবসা তো ফাটাফাটি অর, মানষর তো জাগা অর না বাজারো। তরকারি বাজার করবা লাগে। ইতা জুয়েলারি কিনইন না নি? না কিনলেও সমস্যা নাই, দোকান সুন্দর আছে, বইতে মনটা ভালা লাগবো ইনশাআল্লাহ, ইনশাআল্লাহ। যাই হোক, গোবিন্দগঞ্জ বাজারো আমরা আছি। আমরা অইলো সিলেটের magazine YouTube channel. ওই, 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 ঠিক আছে, ঠিক আছে। হ্যাঁ, এগু আমরা দেখাইরাম মানষরে, দেখাইরাম বাজার, বাজারর অবস্থা কিতা এর লাগি দেখাইরাম। না, যাই হোক, আমরা আপনারারে দেখাইরাম বাজার। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও আমাদের সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি আমরা গোবিন্দগঞ্জ বাজারের অবস্থা এবং পরিস্থিতি তুলিয়া ধরলাম। আজকে বাজার বার, যদিও অনেকে কইরা গরুর বাজার দেখানির লাগি। এই মুহূর্তে আমরা গরুর দাম কম নি ভাই, গরুর বাজার দেখতাম। অবশ্যই ভাই, আমরা চেষ্টা কররাম, লগে থাকউক্কা। আমিন ফ্যাশন। আমরা গোবিন্দগঞ্জ বাজারটা আপনারারে দেখাইলাই একটু ঘুরাই ঘুরাইয়া। দেখউক্কা গরুর বাজারে যান তাড়াতাড়ি। হাই, ভালা আছইন নি আপনে? জি, আপনি বলুন নি। আপনার দেশো কিতা পানি উনি আছে নি? হ্যাঁ, ছিল, এখন আশা করি কমছে। কমছে নি? জি, জি। কেমন পানি আছে? প্রচুর পানি ছিল। এখন একবারে কমি গেছে নি? জি, মোটামুটি কমছে, এখন চলাফেরা করা যাচ্ছে। চলা যার নি? বাজারর অবস্থা কিতা কও চাই? বাজারের অবস্থা আর কি, বাজার তো এই করোনা খাইয়া গেল কি। করোনা খাইয়া গেছে। দোকানপাট। মানুষ তো দেখি প্রচুর মানুষ বাজারো। জি, গোবিন্দগঞ্জ তো বাজার ছোট না। জি, জি। অলরেডি প্রচুর মানুষ। আপনারা বাজারর অবস্থা দেখাইরাম, কই আপনারা ভালা আছইন নি? জি, মাতউক্কা, দুটা ফুটকা। বাজার উজার কিলা আছে? ভালা চলের মোটামুটি, আগে বেশি ভালা নাই। ব্যবসা বাণিজ্য কিলা অর? এখন তো সন্ধ্যা বাজার, এখন বাজার হাট নাই। অত মানুষ তো দেখইন বাজার হাট মান্দা, অত মানুষ দেখি বাজারো, চাইরো বায় মানুষ। তো বাজার ছোট না, ইনশাআল্লাহ। বড় বাজার। আর বাজার, এই হিসাবে তো মান্দা। ইলা বাজারের পক্ষে মানুষ কম। ইলা ব্যবসা অর না। আর তো পানি আরো কোনো মানুষর। এখানে পানি তো আগে আছিল কেন? আজকে পানি নয়। কদিন আছিল পানি? পানি আছিল। কত পানি আছিল কেন? বাজারো নি? বাজারো? জি, জি। 60 দিন আছিল নি পানি? কদিন আছিল? আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, ঐতিহ্যবাহী কোন মার্কেট? ওই আহাদ মার্কেট, আহাদ শপিং সেন্টার। হয়, আহাদ শপিং সেন্টারো আমরা আছি। এখানো দেখরা বেশ কিছু দোকান আছে। ঈদর বাজার কিবা লাগি যার না কিতা, চাচা? ঈদর বাজার অয় নি এখানো? ইবার অইবো নি ঈদর বাজার? আপনার দোকান আছে নি ইনো? কাপড়র দোকান নি? কোনটা, নাম কিতা? সুবর্ণা ফ্যাশন। যাই হোক, আমরা চাচার লগে মাতলাম, আশা কররা বাজার অইবো। এবার লাগছে না মনে হয়, এবার লাগছে না। জমের, জমের বাজার। হ্যাঁ, জমের, জমের। আসি এখন। হ্যাঁ, কই যাইতায়? এই ফ্রন্টে যাইবো। ফ্রন্টে যাইতায় নি? ভালা থাকউক্কা। যাও, আইরাম, দেখা অইবো নে। আমরা মার্কেট আছে গোবিন্দগঞ্জ এবং প্রচুর মানুষ। এই যে হাজী আব্দুল গফুর ম্যানশন মার্কেটর ভিতরে মাইয়া ফারা দেখা, মার্কেটর ভিতরে মানুষ নাই, মানুষ খুবই কম। গোবিন্দগঞ্জ বাজার। ব্যবসা চলে নি? আব্দুল গফুর ম্যানশন, আমরা আছি গোবিন্দগঞ্জ। ঈদর বাজার মোটামুটি মনে হয় খররা মানছে। গোবিন্দগঞ্জ সব জাতর দোকান আছে এবং সব জাতর মার্কেটও চলে। কাস্টমার নাই নি ভাই? কাস্টমার নাই নি? কেনে, ঈদর বাজার লাগছে না নি এবো? এখনো অইছে না নি? এবার অইবো নি বুঝেন কিছু? আশা করা যায়, যদি আল্লাহ করোনার যত বন্যায় তো বুঝা যায় অইতো না মনে হয় না কিতা? এরপরেও মোটামুটি টুকটাক অইবো। মাল তুলছইন নি আপনারা, নতুন মাল? জি। কিতা দোকানর নাম? দোকানের নাম HRS fashion garden. HRS fashion garden, Gobindaganj বাজার। আসলে গোবিন্দগঞ্জ তো সবতা পাওয়া যায় মনে হয়। বিয়ার বাজার যারা অই যায়? বিয়ার বাজারত তো অই যায়। কয় গল্লি বাজার ইটা? প্রায় দুইটা গল্লি। ও এক গল্লি আর হোসেন এক গল্লি। আর ভিতরে তো ফাতারি ফাতারি গল্লি না আছে। মূল অইলো দুইটা গল্লি। School road, high school, main হইলো high school road. হ্যাঁ। এবং পরবর্তী বাজার হইলো আউটসাইড এটা। আউটসাইড এটা। যাই হোক, বিশাল এই বাজার, বিশাল এই বাজারো আসলে বৃহত্তম এই এলাকার মানুষ আইন, সব ধরনর দোকান আছে এবং সব ধরনর জিনিসপত্র পাওয়া যায়। এখান থাকি যদি চাইন, অন থাকি সব বাজার করিলতা পারবা, সিলেট যাওয়া লাগতো না। আমরা চেষ্টা কররাম একদম শর্টে দেখানির লাগি। আসসালামু আলাইকুম ভাই, গরুর বাজার দেখান, এর দাম কত? গরুর বাজার আমরা দেখি চেষ্টা করমু ভাই, একটু প্রবলেম আছে, একটু প্রবলেম আছে। আমরা গরু বাজার দেখানির লাগি চেষ্টা করমু। আপনারা লগে থাকউক্কা, আমরা আজকে আপনারারে অন্য অন্য বিষয় দেই। কও ভাই। নয়া দোকান নি ইটা? হ্যাঁ, খুব সুন্দর। ইউটিউবো লাইভ করাম আমরা। যাই হোক, খুব সুন্দর দোকান। পাইকারি রেটে মাল বিক্রি হয়। পাইকারি রেটে মাল বিক্রি হয় এবং cup, fridge, tray, dinner set সবতা পাওয়া যায়। ব্যবসা কিলা অর আপনারার? অর, মোটামুটি ভালা চলে। হ্যাঁ, মোটামুটি না নি? হ্যাঁ, মোটামুটি ভালা চলে। যাই হোক, আপনারা দেখরা নতুন দোকান, আর নতুন বলতে গোবিন্দগঞ্জ আসলে সব ধরনর দোকানও আছে। এগু গাড়ি নি? জি, জি, এটা গাড়ি। এটা কত টাকা দাম? এটা মাত্র 200 টাকা, আরএফএল এর। আরএফএল এর মাল নি? জি, আরএফএল এর মাল। এ চলে নি, ব্যাটারি চলে নি? না, এটা প্লাস্টিক। প্লাস্টিক তে চলবো কিলা, বাস ফুরতাই না ভাঙ্গিলিবো। বাচ্চাইন্তে এমনি টাইনা চালাইবো। হ্যাঁ, জানি। আছে, মেশিন দিয়ে দেওয়া। এক দাম কত কও? ইটা কিনি ভাই এটা? হয়, কইলাও। তার লাগি একবার 180 টাকা দিব। তে আর অইলো নি বা? আরএফএল এর মাল নো ভাই, ও, বুঝছি। 200 টাকা। হ্যাঁ, জানি। জি, জি। আচ্ছা, যাই হোক, আমরা কমাইয়া দিলে কিবা নিলাম কেনে? লাইভও বেচা কিনা অই গেল। আচ্ছা। ও, এটা হইছে আরএফএল এর নতুন ঝাড়ু বার হইছে। এগু কত? এটা 200 টাকা। সব 200 টাকা। যাই হোক, সুন্দর সুন্দর, সুন্দর সুন্দর মাল। আরএফএল এর ঝাড়ু বার হইছে। আমরা তো অনেক রেমার ঝাড়ু ব্যবহার করি, এখন থাকি আরএফএল করতাম পারবো। হয়। এটা নতুন বার হইছে, নিউ। এগু নিউ 200 টাকা, এগু নষ্ট হইতো নায়। এগু নষ্ট হইতো না, ভাঙতো না, পচতো না। আচ্ছা, আচ্ছা, ঠিক আছে, thank you. দেখাও, আরো অন্য এক দোকানে রয়েছে, কাপড়ের দোকান। হ্যাঁ। যাই হোক, কাপড়ের দোকান চলের, ব্যবসা চলের না নি? ঈদের বাজার লাগি গেছে নি? ঈদের বাজার? Thank you. আজকে আপনার ঘরো দেখো আইছি আমরা। ঈদের বাজার কিলা চলের আপনার? ঈদের বাজার এখনো লাগছে না নি? লাগবো নি বুঝইন? মানুষ অভাব। যাই হোক, আমরা আসলে বাজারর বিভিন্ন বিষয়ের উপরে আজকের এই ভিডিওটা তৈরি করলাম। এক তো হইলো মহামারী করোনা, অন্যদিকে বন্যা, আর আবার সামনের দিকে ঈদ। সব মিলাইয়া বাজারর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরার চেষ্টা করিয়ার। তবে গোবিন্দগঞ্জ বাজার সব কিছু আছে, কাপড় থাকি শুরু করিয়া ডাইল, মরিচ, হকলতাও পাওয়া যায়। ও দেখউক্কা, এখানে সবটা পাওয়া যায়, কোনটা বাকি নাই। রাসেল টেলিকম। সিলেটের ম্যাগাজিন, ইউটিউব। হয়। আপনারা দেখিলাউক্কা, আমরা বাজার এক নজরে আপনারারে একটু দেখাইলাই। এরপরে গল্লি তো হবে না নি? সুন্দর সুন্দর দোকান আছে, ফার্নিচার, কাঠমালর দোকান। কাঠমাল চলে নি ভাই? বন্যায় তো কাঠ নষ্ট অইছে, মাইনষর পালং উলং, আপনার বিকের না নি ইতা? ইতা মাল, মানে কিতা, ইতা মালরে কিতা কয়? অউ যে পালংরে কিতা? হ্যাঁ, পাটেক্স, পাটেক্সর মাল কম চলে না নি? পানির লাগি আর করোনার লাগি মনে হয় বেশি চলে। তে ই পানি কমি গেলে মনে হয় কিছু বিকতে পারে, কারণ বহুতর পালং উলং তো নষ্ট অইবো। হ্যাঁ, আবার আইও নি, বাড়ের নি পানি? না, না, না। ডুব ডুব হকলতা আছে। ও দেখউক্কা। গোবিন্দগঞ্জ তো সবতাউ পাওয়া যায় না নি? দুই গল্লি নি বাজার? অনেক বড় বাজার নাই? যাই হোক, আমরা থুড়া থুড়া দেখানির চেষ্টা করিয়ার। লগে থাকউক্কা। গোবিন্দগঞ্জ বাজার থুড়া থুড়া দেখাই। দাম কত ভাই? কিতার দাম? আলতাফ হুসাইন। মাছ বাজার, মাছ বাজার যাইমু, মাছ বাজার যাইমু, আপনারারে মাছ বাজার দেখাইমু। মাছ বাজার আলাদা একটা ভিডিও দিমু, ওগু আপনারা দেখউক্কা। আসলে বাজারটা আমরা একটু ঘুরি ঘুরি দেখাই। ও অইলো মেইন রোড। ইয়া আল্লাহ, ইবায় তো ফেক দেখি, ফেক নি ভাই? সারা ফেক না, সামনে বালা। বালা আছে না নি? বাজারর ই গল্লির অবস্থা তো খুব খারাপ। আপনারা দেখরা নি? কাম অয় না নি বাজারো? হ্যাঁ? যেও গদ্দে যাইবা, হেও খায়। বুঝছো নি? আর আটই মা ফেক। বাজারর গল্লিন তো ফেক অই যায় নি? ও, ফেক অই যায়। যাই হোক, বাজারর গল্লিত ফেক, আপনারা দেখউক্কা যে বাজারর অবস্থা, ইবায় গাড়ি ঘোড়া চলে, মাল সামান হামায়, কিন্তু বাজারর অবস্থাটা দেখো, বিশাল একটা বাজার। কাস্টমার আইন নি বাদি? কাস্টমার ইবায় আইন নি? কেনে? টেকার লাগি? ইটা ঠিক করইন না কেনে? সরকারে তো ইয়া করতো না, সরকারর প্রতিনিধি অকল আছইন, তারা করতো। এরা ইটা দেখে না নি? এরা দেখে না নি ইটা? কেনে? ব্যবসায়ী যারা আছইন, ব্যবসায়ী কমিটি যারা আছইন, এরার লগে মাতউক্কা মাতিয়া। ই তো যে অবস্থা বাজারর গল্লির, ইটা তো খারাপ লাগের, খুব খারাপ লাগের। এত বড় একটা বাজার। ও তো অনেক বড় একটা বাজার তো, বৃহত্তম এই এলাকার বাজার। হ্যাঁ। যাই হোক, আপনারা দেখউক্কা, এই যে দোকানগুলা আছে, দোকানো তো মানুষ যাওয়া আসলে কঠিন অই গেছে। এই যে ফেক পানি। ভালা আছইন নি ভাই? আপনারা তো হারা এলাকার মানুষও আপনারা আছইন ই বাজারো, এবং আমি তো বাজারর ভিতরে ঘুরে, বিশাল একটা বাজার। এমন কিছু নাই নাই কইলে আসলে অসুবিধা। সব জিনিস আছে। সবতা আছে, কিন্তু বাজারর তো উন্নয়ন, গল্লি নাই, গল্লি নাই, উন্নয়ন নাই। উন্নয়ন নাই কেনে? আপনারার তো এমপি মহোদয়, আপনারার উপজেলা চেয়ারম্যান সব তো আছইন। নসিব ভালা নাই, কপাল ভালা নাই হিসাবে। না, এই বাজার তো আরো উন্নয়ন অওয়া দরকার। এই যে রাস্তাটা, প্রধান রাস্তাটা, ইটার তো যে ফেক দেখলাম, আমার তো খারাপ লাগে। আমরা একটু হেল্প করউক্কা, বা একটু ভিডিও সিডিও করিয়া একটা লাইন। না, আমরা অবশ্য তুলরাম, আমরা তো কইরাম, আপনারার লগে মাতিয়ার। আমরা দেখি সুবিধা করা যায় নি আপনারার লাগি। হ্যাঁ। কইলাউক্কা, নাম কিতা? দিলাল ঠিকাদার। তে তো আপনে ঠিকাদারি পাইলিবা। কম পয়সা দিলাইবা কাম করিয়া। এখানে উপায় নাই, খালি আমার বেতন দিতাম না, খালি লেবারর বেতন। লেবারর বেতন দিয়া। লেবারর বেতন দিয়া। যাই হোক, ওটাও আমরা সুযোগ পাইছি, কিতা মানিক মিয়া সাহেবর দোকানো বইয়া কইলাম, মানিক মিয়া সাহেবর দোকানো। তারপরেও আমরা রাস্তা অই যাও। খালি বরাদ্দ অইব কিলাতে? একবারে কইতা 40 না 45। যাই হোক, ই সাইড মানে ঠান্ডা অই গেছে খালি ফেকর লাগি। ফেকর লাগি ঠান্ডা অই গেছে নি সাইড? রাস্তার অবস্থা তো খুব খারাপ, মানুষ আইতে চান না। রাস্তা বাড়ি? জি অয়। রাস্তা তো খুব ভয়াবহ অবস্থা। এই তো, এখন তো আজকে রোদ দিছে লাগি একটু কম আছে। আর যদি হালকা একটু বৃষ্টি দেয়, তাহলে এখানে পানি জমা হয়ে যায়। পানি জমা হয়ে যায়। মানুষ এখানে আসে না। যাই হোক, আপনার এই বাজার তো অনেক বড় একটা বাজার। আমাদের বাজার বিশাল একটা বাজার। আমরা বিশিষ্ট ব্যবসায়ী হলে আমরা রাস্তা মুখে খেয়াল রাখবো। খেয়াল রাখইন না কেউ। বড় বড় গাড়ি তো ওবায়ও যায়। ওবায়ও যায়। মেইন রাস্তা তো। যাই হোক, এই যে বিশাল একটা বাজার এবং বিশাল বাজারর যে প্রধান রাস্তাটা, প্রধান রাস্তাটার অবস্থা খারাপ, ইটা আপনারা দেখিয়া বুঝতা পাররা, আমরাও দেখিয়া বুঝতাম পাররাম। আসলে দায়িত্বশীল যারা আছইন, তারার সুদৃষ্টি কামনা করিয়ার আমরা। আশা করি এই বিষয়টা একটু মাথাত রাখবা। এই যে রাস্তা দিয়া মানুষ যাইতে পারের না, ব্যবসা বাণিজ্য যারা আছে এই সাইডে, এরা অনেকটা লসো আছইন। হাতকরা কত আলি? 80 টেকা। ইবার তো মানুষ আয় না ফেকর লাগি, কমাইয়া লাগাইতা আপনে। 30 টেকা, 30 টেকা করি লাগাউক্কা। ইটা সিলটি হাতকরা নি ঢাকাইয়া? ইন্ডিয়ার হাতকরা নি? সিলেটি হাতকরা নাই নি? 80 টেকা আলি, তার মানে 20 টেকা গুটা। অউ দেখউক্কা সিলেটর হাতকরা দেখরা নি? ইটা দেখিয়া বিদেশ থাকি জিভর পানি বাইয়া ছুটিছে কিবা এরার। আর লেম্বু, ইটা আসলে সব মালগুলা যেগুলা আছে, দেখিয়া খালি জিভর পানি ফালানির মতো মাল, না কিতা? সবটা কাঁচা খাওয়া যায়, খালি ওটা মনে হয় কাঁচা খাওয়া যায় না, না ওটাও কাঁচা খাওয়া লাগে, কাঁচা খাওয়া যায়। তো সব কাঁচা খাওয়া। যাই হোক, সবটা কাঁচা খাওয়া যায়, দেখউক্কা দোকান। যাই হোক, প্রতি মঙ্গলবার সীমার বাজার বসে। সীমার বাজার কুনানো? আমি ওমান থেকে দেখছি ভাই, thank you. তারপরে ইউসুফ আহমেদ ভাই, সাগর ভাই, হুমায়ুন আহমেদ মাসুক, তানরে চিনইন? হুমায়ুন আহমেদ মাসুক কোন জাগার? নুরুদ্দিন, ও ভাই, ইতা লগে ফটর ফটর করিও না, নষ্ট করিয়া লামাইবায়। গরুর বাজার যাউক্কা। যাই হোক, গরুর বাজার আমরা আসলে যাইমু, আমরা দেখি ও সাইড দেখাইয়া একটু যে গরুর বাজার যাওয়ার চেষ্টা করমু। আপনারা লগে থাকবা এবং কমেন্ট করবা। আমরা বিশাল এই বাজারর বিশাল গল্লি আমরা দেখানির চেষ্টা করিয়ার। এরপরে আমরা যাইমু মাছ বাজার। আপনারা লগে থাকউক্কা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা আছি আপনারার লগে। এক নজরে গোবিন্দগঞ্জ বাজার আমরা দেখানির চেষ্টাত আছি। ইনশাআল্লাহ আপনারা দেখি আনন্দিত অইরা। প্রবাসী ভাই বন্ধু যারা আছইন তারা তো এমনিতেই আনন্দ পাইবা। আমরা সব সময় সব জাগাত আছি। চেষ্টা করছি আপনারারে দেখানির লাগি। বিশাল একটা medical hall, pharmacy. আশা করি আপনারা দেখউক্কা, আমরা একদম শর্টে লাইভটা দেখানির চেষ্টা করিয়ার গোবিন্দগঞ্জ বাজার এক নজরে। সবদিকে দেখছি নুরুদ্দিন ভাই। নুরুদ্দিন ভাই, thank you. কিতা বা, ভালা আছো নি? হ্যাঁ, খেলা বলতে কিতা? কিতা রো? ভালা আছো নি? ব্যবসা চলে নি, উঠি গেলায় এনে? ও তো আছি ভালা। যাই হোক, কিতা করবা এখন, বাজারর মানুষ তো নাই গো, সব জাগাত ওলা চলে। হয়। যাই হোক, স্বাভাবিক বাজার, স্বাভাবিক চলের। ঈদ এবং মহামারী করোনার মাঝেও চলের। ঠিক আছে বউ, তুমি আই, আমি আই, হ্যাঁ, তুললাম কামে। কথা কম, কাজ বেশি। হয়, আপনারা দেখউক্কা, আমরা আপনারারে গোবিন্দগঞ্জ বাজার দেখাইরাম। এটা একটা লাইভ দিরাম আমরা, লাইভ। ও মনে হয় কাঁঠালর বাজার, কাঁঠালর বাজার ওখান নি। এটা কোন জাগার কাঁঠাল? জি, বেলাবর। দাম বেশি নি কাঁঠালর না কম অখন? বেশি নি? কাঁঠালর বাজার ওখান নি গোবিন্দগঞ্জ, আরো আছে জাগা? Main road, main road. যাই হোক, কাঁঠাল আমরা ভিতরেও পাইলাম কাঁঠাল। প্রচুর বড় বাজার। চাচা, কিতা রো? ত্রিভুবন না নি? কম নি? বাচ্চা নিচ্ছেন না নিছেন? রিক্সা খান নিজর নি না ভাড়া? নিজর রিক্সা না নি? কোনানো বাড়ি? দিরাইতা, তা কইনিও ন? বাচ্চা কাচ্চা নাই নি? আচ্ছা, বুঝলাম। যাই হোক, অনেক বয়স্ক মানুষ চাচা। আমরা গোবিন্দগঞ্জ বাজারো আছি। গোবিন্দগঞ্জ বাজারর দৃশ্যটা আপনারা উপভোগ করউক্কা। আশা করি আপনারা ভালো লাগবে। চিপায় চাপায় মেসার্স জনতা ফার্মেসি। চলের নি গরু? গরু চলের নি? কত করি কেজি বিকের? অত কম কেনে তে? ভাই, বাজারে দিলে খার, ওলা তো ভাই, দেশি গরু। এখন তো আর বিদেশি মিলে না। না, না, খালি দেশি গরু। এটা দেশি কলজা। জি ভাই। কেমন চলে গরু, চলে কেমন? চলে মোটামুটি ভালো। মানে গতবার থাকি এবার ভালা নি? জি না, গতবার থাকি অনেক কম। অনেক কম নি? হয়, হয়। কয়টার জাগাত কয়টা অইছে এখন? ধরি লও একটা, দুইটা, কোনোদিন দেড়টা, কোনো দিন আধা খান। আর আগে? আগে তো দুইটা, তিনটা, চাইরটা বিকছে। যাই হোক, গরুর বাজার আছে। যাই হোক, মাজন সাবরে আমরা তুলিয়া দেখাইলাম। কত অইছে এটা? কত অইছে? কত অইছে এটা? 22,000 অইছে। 22,000 লইয়া আইছইন না, দাম কইছো? লইয়া আনছইন 22,000। যাই হোক, দাম বেশি নি ইটা, চাচা? ইটা দাম বেশি অই গেছে না কম? না, না, বেশি নাই। কম আছে না নি? গরুর বাজারো দাম কম নি এখন? ও, এর লাগি দাম কমছে ভাই, 50 টেকা। যাই হোক, ইটা কষি নি? কষি কত করি? ইটা বকরি নি? গরু নি? যাই হোক, আমরা আছি, আপনারারে গোবিন্দগঞ্জ বাজার দেখাইরাম, লগে থাকউক্কা। ইয়া, প্রচুর রইদ উঠছে আজকে। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? যাই হোক, আমরা সিলেটর magazine YouTube channel থাকি আপনারার লগে আছি। যাইরা কই আপনে? ওবা যাইরা নি? দোকানো আইবা নি? অফিসো আইবা নি? প্রিয় ভিউয়ার্স, আমরা আপনারারে দেখাইরাম একটা ভিডিও, আপনারা লগে থাকউক্কা। গরুর বাজার, জনতা বাজার, একদিন দেখান। যাই হোক, আমরা দেখানোর চেষ্টা। যাই হোক, আইরাম। আপনারা লগে থাকউক্কা, আমরা অবশ্যই দেখানির চেষ্টা করিয়ার। ইটা কিতা, ইটা কিতা? বান্দর ইগু আইলো কই থাকি? ইগু কার, ইগু কার, তোর বান্দা নি? সারা ইগু আইলো কই থাকি, ইন্দু লাগাইল দেখি। সাইড ছাড়ো, সাইড, রাস্তা ছাড়ো। তোর ছুটি আছে মনে হয়। আমি গেছি। এটা লইয়া যাও, গিয়া দাও। এই শালার। কি খালি দিয়ে দেখায়? যাই হোক, আমরা সিলেট magazine YouTube channel থাকি আমরা আমরা গোবিন্দগঞ্জ বাজার পুরা দেখানির চেষ্টা করছি, এক নজরে পুরা বাজার ঘুরাই দিছি কমপক্ষে, কম বেশি আমরা সারা দেখাইয়া আপনারার লগে আমরা অউ পর্যন্ত বিদায় নিমুগি। সামনে গিয়া আপনারা দেশে বিদেশে যে যেখান থাকি দেখরা সবরে ভালা থাকার আহ্বান জানাইরাম এবং আমরার লগে থাকার আহ্বান জানাইরাম। একটা ভিডিও বানাইরাম ভাইসাব, কুনতা কইতায় নি? কইতায় না? আমি করিও না, কিন্তু আরো আপনি স্ক্রিনশট ফটো করুন। না, আমরা একটা ভিডিও বানাইরাম। ব্যবসা কিলা চলের আপনার? মোটামুটি চলের না নি? ইলা ব্যবসা নায় না নি? তুমি ভালা চলের না নি? আচ্ছা, আচ্ছা। আচ্ছা। যাই হোক, হোটেল মা রেস্টুরেন্ট, বিবিয়ানা, লক্ষ্মী রায় মিষ্টিঘর। লগে থাকউক্কা, আমরা দেখানির চেষ্টা করিয়ার ভাই গরুর বাজার, জলদি যান। যাই হোক, আমরা চেষ্টা কররাম যাওয়ার লাগি। প্রিয় দর্শক, আমরা চেষ্টা করলাম গরুর বাজার, গোবিন্দগঞ্জ বাজার দেখানোর জন্য। আমরা অবশ্যই দেখানোর চেষ্টা করেছি। আশা করি আপনাদের কাছে ভালো লেগেছে। ভালো লাগাটাই কিন্তু আমাদের সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় সব জায়গায় আছি, এবারও আছি, আগামী, হ্যাঁ? জমিন জাগা নিছে গিয়া ফাইন্নে। কে নিছে? অত ফাইন্নে আলি দলি ফসাইয়া লইয়া আছে কি? কোনো জমিন নিছে কি? জমিন নিবো কিলা? অত জমিন নাই নি। জমিনর খেত নিছে? আলি দলি ফালাইলাম। বাড়ি কোনানো? বাড়ি গোবিন্দনগর। তো পানি রইছে নি অবো? পানি এখনো রইছে। বাড়িত নি না বন্ধ? বন্ধ। আর জমিন জাগাত আছে নি? জমিন জাগাত আছে। খালি খেত নিছে? না, তাই কইরা জমিন জমা নিছে কি? এখন তো আমি তো কই, মনে কয় জাগা উগা তুলে লইয়া গেলে কিনা কিনা। পানি কিতা কমের না নি? না, কমের না, লাই লাই কমের। লাই লাই কমের। আচ্ছা, যাই হোক। যাই হোক, আমরা এক নজরে গোবিন্দগঞ্জ বাজার দেখানির চেষ্টা করলাম, প্রায় 36 মিনিট অই গেছে। কিচ্ছু কইরা নি? কিচ্ছু কইরা নি? ও না, আমরা ভিডিও কররাম আর কি, ভিডিও বাজারর। জি, ওই যে সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। জি না, ইটা আসলে আমি বক্তব্য দিরাম না, এখন সব বাজারো বলা। ইটা বিষয়টা আমি দিরাম, আমি এমনে তুলিয়া দিরাম আর কি। আমি ইটা বক্তব্য দেখছি হকল বাজারো সমান, বুঝছইন নি? যাই হোক, আমরা আপনারা দেখউক্কা, আমরা ওখানেও শেষ করি। ধন্যবাদ, ভালা থাকবা, সুস্থ থাকবা।